อีโตพอดีก็คือ สวัสดีค่ะ ช่องแม่เพียวแชนแนลนะคะ มื้อนี้หันน้องวิน บ่แม่นน้องวิน น้องเอ็ม บ่าวเอ็มเพิ่นมาเอาหญ้าแต่เช้าค่ะ หญ้าแม่เพียวที่แม่เพียวให้เพิ่นค่ะ เพิ่นเอา พอดีให้ควายเพิ่นกินค่ะ แล้วเพิ่นก็สิเอาทางหน้าบ้านแม่เพียวอีก เพราะว่าตาเพิ่นตัดทำความสะอาดค่ะ ผู้เฒ่าเพิ่นตัด แบ่งปันกันไปค่ะท่านผู้ชม แล้วก็เอาล้อ ผู้เฒ่าเพิ่นให้เอาล้อมาใส่เอาเลย หญ้า เพราะหญ้าหลายเราบ่ได้ห่วงค่ะท่านผู้ชม เออ อะไรปึกเปรงบำบำ โอ้ เท่ากับหมากเราะได้ พ่อใหญ่น่ะได้ เออ แม่เฒ่านะ สร้างความสุขออนชีวิต เออ เฒ่าสร้างความสุขออนชีวิต แม่โพนโต เฒ่าตาบังในอะไรตอนมาทันเบื่อนกว่า เฒ่าก็ยังเปาะ เออ คาราโอเกะที่บาย เฒ่าก็ได้บ่ เออ ปกติมาที่สวนไผ่อะที่หกเก่า เออ เออ บรรยากาศเช้าๆ ที่บ้านแม่เพียวแชนแนลนะคะ ที่อำเภอกุสุมาลย์ หน้าบ้านโนนสะอาดค่ะท่านผู้ชม วิวดีขนาดค่ะ เช้าๆ เนี่ยค่ะ เออ เยอะนะ บรรยากาศดีมากค่ะท่านผู้ชม วิวงาม บรรยากาศดีค่ะ บ้านแม่เพียว ฮะ เอาเหมอ เอาเหมอ เอาแม่นเอิดในอันเปิดสะบัดออนยายดุมไห้ๆ เด้ แน่นตะมะ เออ อันเปิดสะบัดทิมไห้เบิ่มหืม เออ ก็ยังเว้านึงว่าอยู่หน้าเฮือนอยู่เมื่อวานนี่ เบะบักหยังกว่าถามมัน เออ สะเม็นนะ ปอเจาะสลอกสีฟ้าอยู่เด้ อันบ่ อันเปาะอันแต่สะเมิกตัวบ่ มันมาหั่นเด้หา มันมาไอ้หาบกาให้พ่อใหญ่ปึกนี่ได้เมื่อวานนี่ได้ มานำไอ้ลุงปึกไอ้ยายพรเฮา มื้อนี้มันก็มา มื้อนี้ก็ดี เออ เบะแต่สะเมิกเบะจังบ่หืม อันก็ตะยึงก็ตะยีมาให้เบะเอาตะยีก็ดี ปอ มันใส่เสื้อสีฟ้า มันเขียนหมดหน้าตาหั่น เขาเอาลกกาไปอยู่ดิ เจียนกับ เออ บ่แม่นบ่ มันด ำ เจียนกับ บ่แม่นอันนั้นนะ โอ้ย พากันนั่งเว้านำบักมัน นำกระเจ้าบักเจมอยู่หั่นอยู่บักเน่นเมื่อวานนี่ก็ดี เออ นั่งเม่นเม่นนะบลึ แบบบลึบักมันเด้อ จักปืนเอาแต่เมียงดงบ่ยีมให้ จักกะพ่อใหญ่ใน เอ้า ข้อยว่าดำอยู่ ข้อยว่าเอามือใบไผ่เด้ทีนี้ ก็อยู่ในเจมตัวเขาลงมา เออ มันมีบักแน่นพร้อม เมื่อยแล้ว ปิ้นละฮะ มันเอิดจน 5 โมงเลยล่ะ ดูมให้ล่ะ แม่นน่ะ เออ ก็คือบ่เอิดไปค่อย อันไปเอิด อันไปห้อยคอเด้ ก็จอบลึกอันนำให้เด้ ซ้ำเลยตะกูเลอที่แมงดงว่าจิ ยายดุมยายจิต ก็เลอที่แล้วก็พร้อมสะบัดนะดูมให้ ก็เลิกเรียนจิเบ้มเพิ่มฮะ ตอนมึงลงมาเอาหญ้านี่ล่ะ เขาเมื่อยัง ฮะ บ่มีไฟแล้ว ไอ้รอบแรกเด้ รอบแรกบักเจมกับบักม่อนไล่ต่อ เจนกับพ่อไฟบ่ เออ ก็เงือเตียงเรียนก็ตะกูเลิกนั่นแหละที่ดูให้ วาง 4 โมง 3 โมงกว่าๆ หั่น เออ น่าจะมีมั้ง ก็กำไปดัง ไม้ก็พญาโจร บ่าวคม เออ จะได้ก็เปาะเอ็นน่ะ สงสัยพ่อใหญ่ปึกยายพรตั้งปะบายบักไอ้แน่นที่อ่อนเบรก เพราะอะไรเบรกขนาดไหน อะไรเบรกตะกร้าเด้ เขาสิหาบตะกร้าเด้ เพราะมื้อเช้านี่พ่อใหญ่ปึกไอ้ยัดสามยัดไผ่แน่ มื้อเช้าขี่มอไซค์หั่น ปึกไอ้ปึกยายพรเขาเด้ เออ ก็สิมีไผ ก็บัก จอดที่ เออ บัก จอดนะครับ เจอกับบักแน่น บักแน่น บักแหนม แน่น เออ แน่น เออ แน่น อันก็ยังเว้าพื้นว่าโพะหิอยู่สกล อันโบนอนอยู่สกล อันโบพ่อใหญ่หั่น อันโบสะไนฮะ ปันสมาอาย ติดปุ้งบ่ปันโรโถ เออ ขอจบคลิปแค่นี้นะคะ ฝากช่องแม่เพียวแชนแนลด้วยค่ะ ผิดถูกไงอย่าว่ากันค่ะ เ องแม่หัดทำนะคะ บ่าวเอ็มเพิ่นมาเก็บหญ้าแต่เช้าค่ะท่านผู้ชม มื้อนี้ พูนค่ะ เครื่องมือหากินเพิ่น ล่อนะคะ ล่อกับกระเป้ค่ะ เกี่ยวอันหนึ่ง ตาเพิ่นตัดให้เพิ่นค่ะท่านผู้ชม ขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากติดตามด้วยค่ะ